యోహాను సువార్త 15వ అధ్యాయంలో చెప్పినట్టుగా, నేను నిజమైన ద్రాక్షావల్లిని, నా తండ్రి వ్యవసాయకుడు, నాలో ఫలింపని ప్రతి తీగెను ఆయన తీసి పారవేయును, ఫలించు ప్రతి తీగే మరి ఎక్కువగా ఫలింపవలనని దానిలోని పనికిరాని తీగలను తీసివేయును అన్నాడు. సో నా యందు మీరు నిలిచియుండుడి. తీగ ద్రాక్షావల్లిలో నిలిచి ఉంటేనే కానీ తనంతట తానే ఎలాగూ ఫలింపదో, అలాగే నా యందు నిలిచి ఉంటేనే కానీ మీరును ఫలింపరు. అంటే మనం ఎవరితో అంటుకట్టబడ్డాం? క్రీస్తుతో అంటుకట్టబడ్డాం. క్రీస్తుతో అంటుకట్టబడినటువంటి మనం ఆయన యందు ఉంటే సమృద్ధికరమైన ఫలాలు ఫలించగలుగుతాం. పక్కకు పోయామనుకోండి అసలు ఫలించలేం. ఉదాహరణకి కొత్త రకం వంగడాలను సృష్టించడానికి ఈ అంటుకట్టే ప్రక్రియ అనే దాన్ని శాస్త్రవేత్తలు ప్రారంభించారు. అందులో టమాటాని బంగాళదుంపని కలిపి ఒక కొత్త వంగడాన్ని సృష్టించారు. టమాటాని బంగాళదుంపని కలిపి అదొక రకమైన కొత్త వంగడం. అంటే అదొక హైబ్రిడ్ అంటాం దాన్ని మనం. అది రెండు మొక్కలను అంటుకట్టడం ద్వారా జరిగిందనమాట. అంటే ఎక్కువ దిగుబడి వస్తుంది. అదే విడివిడిగా ఉన్నాయనుకోండి అంత దిగుబడి రాదు. అలాగే వంకాయల్లో కూడా పురుగు పట్టకుండా ఉండడానికి కొత్త రకం వంకాయల్ని సృష్టించారు. ఇలాగే అంటుకట్టి ఇంకా వాటిలో పురుగు పట్టదు. బీటీ వంకాయలు అంటారు. క్యాబేజ్ ఒక రకమైన వాసన వస్తుంది. సో క్యాబేజ్ వాసన రాకుండా ఉండాలని దాన్ని ముల్లంగితో అంటుకట్టారు. ముల్లంగితో క్యాబేజ్ని అంటుకట్టడం వల్ల ర్యాబేజ్ అనే ఒక కొత్త రకం దాన్ని సృష్టించారు. చూడడానికి క్యాబేజ్లా ఉంటుంది కానీ ఎరుపు రంగులో చూసే ఉంటారు మీరు ఎప్పుడైనా. క్యాబేజ్ సాధారణంగా ఎలా ఉంటుంది? తెలుపు రంగులో ఉంటుంది. కానీ ఇది ఎలా ఉంటుంది? ఎరుపు రంగులో ఉంటుంది. దాన్ని ర్యాబేజ్ అంటారు. సో ఈ ముల్లంగిని క్యాబేజ్ని రెండింటినీ కలపటం వల్ల పుట్టిందే ర్యాబేజ్. దానికి క్యాబేజ్కున్న కక్కు వాసన ఉండదు, గొబ్బు వాసన బాగుంటుంది అన్నమాట. సో ఇలా కొత్త రకం వంగడాలను సృష్టించడానికి అంటుకట్టే కార్యక్రమం. ఇప్పుడు మీకు మొక్కను చూపిస్తాను చూడండి. ఇది ప్రత్యేకంగా కడియం నుంచి తెప్పించాం ఈ క్లాస్ కోసం అని. అంటుకట్టిన జామ మొక్క. ఇంత చిన్నగా ఉన్నప్పుడు జాంకాయలు కాసే మొక్కను ఎప్పుడైనా చూసారా మీరు? 4-5 ఉన్నాయి అప్పుడే కనబడుతున్నాయి కాయలు. ఇవ్వు 4-5 కాయలు ఉన్నాయండి. ఇవిగో 1 2 3 4. చాలా పెద్ద కాయలు అవుతాయి ఇవి. అసలు ఇంత చిన్న మొక్క ఇలాంటి జామకాయలు ఎందుకు కాస్తుంది? ఇది అంటుకట్టబడింది. ఇది వాస్తవానికి నిజమైన జామ మొక్క కాదు. దీన్ని వేరే జాతి మొక్కతో ఏం చేశారు? అంటుకట్టేశారు. ఎప్పుడైతే ఇలా అంటుకట్టబడిందో ఫలాలు ఎక్కువ వస్తాయి, ప్రొడక్షన్ ఎక్కువ ఉంటుంది, ఎక్కువ దిగుబడి ఉంటుంది, పెద్ద ఫలాలు వస్తాయి, పురుగుల బారిన పడకుండా ఉంటాయి. అదే ఇది వేరుగా ఎదగాలనుకో దీనివల్ల కాదు. చూసారు, దేవుడు కూడా ఎంత చక్కటి విషయం చెప్తున్నాడు. నాలో తీగలు మీరు నాలో ఉంటేనే, నాతో అంటుకట్టబడితేనే ఏమవుతారు? అత్యధికంగా ఫలిస్తారు మీరు. అలాంటిది ఇంకో మొక్క కూడా ఉంది ఇక్కడ, కమలాల నారింజ. ఇది చూడండి, ఇది ఒక కాయలు, కమలా ఫలాలు. ఇంత చిన్న మొక్క కాయలు వచ్చేస్తాయి మరి, ఒరిజినల్కి రావు, అంటుకట్టేశారు. ఎప్పుడైతే ఇలా అంటుకట్టే ప్రక్రియ ప్రారంభమైందో ఇదిగో అక్కడక్కడ పిందులు వస్తున్నాయి. ఇక్కడ ఆల్రెడీ 2 కాయలు వచ్చేసాయి. ఈ అంటుకట్టే ప్రక్రియ ప్రారంభం అవడం వలన త్వరితగతిన ఇది ఫలాలను ఇచ్చేస్తుంది. ఎందుకు? ఒక సమర్థవంతమైన మొక్కతో ఒక సమర్థత లేని దాన్ని కలిపినప్పుడు ఇది మరింత ఇస్తుంది, ఫలాలను ఇస్తుంది. అలాగే మనం క్రీస్తుతో ఎప్పుడైతే అంటుకట్టబడతామో మనం కూడా మైండ్ ట్రాప్స్ లేకుండా చక్కటి మార్గంలో ప్రయాణం చేస్తూ మనల్ని మనం సంస్కరించుకుంటూ ఉన్నతమైన స్థితిలో ఎదుగుతూ మీరు కూడా క్రీస్తు వలె ఉండుటకు మీరు అన్ని విషయములలో ఎదుగుదురు అంటాడు. చూసారా, అన్ని విషయాల్లో ఎదగాలి, ట్రాప్స్లో నుంచి బయటికి రావాలి. అసూయ ఉండకూడదు, స్వార్థం ఉండకూడదు. ఎవరో మన ముందు వెళ్ళిపోతుంటే వాళ్ళని మనం స్ఫూర్తిగా తీసుకోవాలి తప్ప, అబే ఈ నాకంటే బాగా ప్రసంగాలు చేసేస్తుంది, ఈ నాకంటే బాగా చెప్పేస్తున్నాడు, ఈ నాకంటే బాగా వెళ్ళిపోతున్నాడు ముందుకని ఏడకూడదు. ఏడిస్తే ఎలాగ అయిపోతాం. నిజం అది. మా మామూలుగా వాళ్ళని చూసి ప్రోత్సహిస్తూ, మంచి తమ్ముడు మంచిదమ్మ ముందుకెళ్ళి ఇంకా
చెయ్యి మన తండ్రి పనే కదా అన్నామనుకో ఇలా ఉంటాం, ఇంకా షైనింగ్గా ఉంటాం. కాబట్టి ఒకసారి మిమ్మల్ని మీరు పరీక్షించుకోండి. దేవుడు మనకిచ్చిన సామర్థ్యాన్ని బట్టి మనం ముందుకు పోవాలి.